สวัสดีจ้า มื้อนี้กะคิดอยากกินซุปผักเนาะค่ะ ก่อนอื่นเฮาก็สิเตรียมวัตถุดิบกันก่อนเลยเนาะค่ะ วัตถุดิบของเฮาก็บ่มีอิหยังหลายเนาะค่ะ มีบักพริกค่ะ หอมแดง แล้วก็กระเทียมค่ะพี่น้อง อันนี้คือเฮาเสียบบักพริกก่อนเนาะค่ะ เสียบไม้ เสียบเรียงกันสับราบอยู่ ก็สิมีบักพริกน้อย บักพริกใหญ่ บักพริกแดง บักพริกเขียว พริกขี้หนูน้อยนำค่ะ แล้วก็สิเสียบหอมแดงกับหัวข่าอ่อนค่ะ อันนี้ก็สิเป็นหัวข่าอ่อนเนาะค่ะ แล้วเฮาก็เสียบ อันนี้สิเป็นพริกหยวก พริกเขียวค่ะ อันนี้ก็สิเอาไปย่างคือกันค่ะ เฮาก็เสียบเลยเนาะค่ะ อันนี้เอาไปย่างเตาถ่านเนาะค่ะ ก่อนที่เฮาสินำไปตำ แล้วก็สิเอามาซุปผักเนาะค่ะ คิดอยากกินโดนแล้ว แต่ว่าบ่มีเวลาเฮ็ดจ้า อันนี้คือเสียบไม้แล้วเรียบร้อย พร้อมเอาไปย่างเนาะค่ะ อันนี้ก็จะเป็นหมากงูเงี้ยวของเฮาเนาะค่ะ หมากงูเงี้ยว แล้วก็สิมีผักกาดจองค่ะพี่น้อง ซื้อมาแต่ตลาดมัดละ 10 บาทค่ะ งามงาม อันนี้สิเป็นผักปังเนาะค่ะ หน่อไม้ฝรั่งจ้า อันนี้สิเป็นมะเขือพวงค่ะ มะแขงค่ะ อันนี้ก็สิเตรียมไปล้างเนาะค่ะ ก็สิมีผักหอมลาบนำกับผักชีใบเลื่อย อันนี้ก็สิเป็นถั่วพูของเฮาเนาะค่ะพี่น้อง เฮาก็ตัดถิ่มบางส่วนที่มันแก่เนาะค่ะ เฮาก็สิเอาอันอ่อนๆไปล้างค่ะ ก่อนอื่นเฮาก็สิเด็ดออกจากขวั้นมันก่อนเนาะค่ะ เด็ดออกจากพวงซะก่อน ก่อนที่เฮาสินำไปล้างเนาะค่ะ อันนี้คือตัดภาพ ภาพตัดนะคะ อันนี้ล้างเสร็จเรียบร้อยแล้วค่ะ อันนี้ก็ย่าง หอมแดงกับบักพริกก็ย่างสุกเรียบร้อยแล้วเนาะค่ะ แล้วเฮาก็สินำไปตำเนาะค่ะพี่น้องค่ะ อันนี้หอมหอม ย่างไฟอ่อนๆเนาะค่ะ ใกล้สิสุกแล้วค่ะ หลังจากนั้นเฮา อันนี้เป็นบักพริกมินิของเฮาเนาะค่ะ บักพริกขี้หนูสวน อันผักที่เฮาล้างแล้วเรียบร้อย เฮาก็สิหั่นเป็นตอนสั้นๆจักหน่อยเนาะค่ะ ก่อนสินำไปลวกเนาะค่ะ เฮาก็ตัดเป็นตอนแบบเอาพอดีงามค่ะพี่น้อง บ่สั้นบ่ยาวเนาะค่ะ แล้วเฮาก็ตัดสู่ผักเลยค่ะ ผักกาดจองก็ตัดไปตัดมาก็เต็มถาดอะยะบักหลายหนึ่งค่ะพี่น้องค่ะ ผักกาดจองก็สองกำ เฮาก็สิเอาไปเฮ็ดเบิดเลยเนาะจ้า เฮ็ดไว้เพื่อกินมื้ออื่นสองสามคาบไปเลยจ้า เมนูเพื่อสุขภาพของเฮา อันนี้ก็หั่นเป็นตอนสั้นๆคือกันจ้า และแล้วก็เสร็จเรียบร้อยแล้วนะคะ พร้อมเอาไปลวกเด้อจ้าพี่น้องจ้า ลงมือกันเลย อันนี้ก็หั่นเป็นตอนน้อยๆสั้นๆคือกัน ขอรอแค่แลเด้อค่ะ อันนี้คือหมากงูเงี้ยวนะคะ หมากงองแงง บ่ฮู้อะ แต่ละภาคก็เอิ้นบ่คือกันจ้าพี่น้อง แล้วเฮาก็สิเอาดักแด้ของเฮาไปขั่วเนาะค่ะ ดักแด้ของเฮาก็ล้างน้ำสะเด็ดน้ำมาเรียบร้อยแล้วค่ะ มื้อนี้สิใส่ดักแด้นำจ้า อันนี้ก็สิเป็นเม็ดงาเนาะค่ะ เฮาก็สิขั่วก่อนเอาไปตำเนาะค่ะ ก่อนที่เฮาสิเอามาซุป ตอนนี้เฮาก็ขั่วดักแด้ก่อนเนาะค่ะ คนไปคนมาให้น้ำมันสุก ให้น้ำมันแห้งค่ะ สะเด็ดน้ำมาขั่ว ขั่วไปขั่วมาน้ำแห้งแล้วก็พอค่ะพี่น้อง สุก ใส่รสดีบ้างเล็กน้อย อันนี้ก็เป็นถั่วลิสงกับเมล็ดงาขั่วสุกแล้วเรียบร้อยเด้อค่ะพี่น้องค่ะ แล้วเฮาก็สิได้ลงมือตำกันเลยเนาะค่ะพี่น้อง อันนี้รอไปลวกจักหน่อยเนาะค่ะ ลงมือตำเด้อค่ะพี่น้อง ตำถั่วลิสงก่อนค่ะ อันนี้ขั่วสุกแล้วเนาะค่ะ แล้วเฮาก็เอามาตำ ถ้าบ่ขั่วมันสิบ่หอมเด้อจ้าพี่น้อง ต้องขั่วซะก่อน อันนี้ก็เม็ดงาตำ เม็ดงานี่ตำ ถ้าบ่ตำก็บ่หอมคัก ถ้าเฮาตำแล้วมันก็สิหอมหอม หลังจากที่เฮาตำแล้ว เฮาก็พักครกไว้ เอาบักพริก หอมแดง กระเทียม หัวข่าอ่อนที่เฮาเอาไปย่าง เฮาเอามาตำต่อเลยเนาะค่ะ ตำถ่า ตอนนี้ก็ลวกผักอยู่ค่ะ เดี๋ยวผักสุกก็ตำแล้วพอดีจ้า อันนี้ก็เป็นการลวกผักของเฮาเนาะจ้า ตำแหลกแล้วเรียบร้อยเด้อจ้าพี่น้อง บัดนี้เฮาก็สิมาลงมือกันเลยค่ะพี่น้องค่ะ ลงมือซุปกันเลย อันนี้คือซุปผักเนาะค่ะ มาใดมาใด มาเด้อมาเด้อ ผู้ใดอยากก็มากินนำกัน อันนี้ก็สิเป็นพริกที่เฮาย่าง เฮาตำแหลกแล้ว แล้วอันนี้สิเป็นดักแด้เนาะค่ะ ที่เฮาเตรียมไว้ เฮาก็มาเทลงไปในกะละมังของเฮาเลย ถั่วลิสง ก็คือถั่วดิน อันนี้งาเนาะค่ะพี่น้อง ใส่ลงไปเลยจ้า จุกๆไปเลย หอมๆไปเลยจ้า อันผงนัวค่ะ แป้งนัว ผงวิเศษค่ะ แล้วก็ใส่รสดีบ้างเล็กน้อยลงไป แล้วก็สิใส่น้ำปลาค่ะพี่น้อง อันนี้สิเป็นน้ำปลาเป่าฮื้อค่ะพี่น้องค่ะ แล้วเฮาก็โคเลโคเลขลุ่นให้มันเข้ากันเนาะค่ะ หลังจากนั้นพร้อมเสิร์ฟเด้อจ้า หอมแฮง หอมเมล็ดงา หอมหอมค่ะพี่น้องค่ะ มาเด้อจ้า พร้อมเสิร์ฟแล้วเด้อจ้า พี่น้อง แซ่บๆ นำ